กายในกาย เวทนาในจิตในจิต ที่จะเอาจับเอาแต่หนึ่งกายในกายพอบ่ หรือว่าจิตในจิตก็พอ กายกับใจมันอยู่นำกัน เจ้าจับกายเจ้าก็เห็นใจ ว่าไง เออ มันอยู่นำกันอยู่แล้ว คันเจ้าไปเอาใจเจ้า พัดจักสิจับหยัง มันบ่มีตัวตน มันเป็นนามธรรม นามธรรมมันเป็นความรู้สึกนึกคิด มันบ่มีตัวตน บัดนี้มาเอากายเนี่ยเป็นตัวจับ เอารูปธรรม พอจับตัวนี้เจ้าเลยเห็นเวทนา สุขก็เห็น ทุกข์ก็เห็น เฉยก็เห็น ต่อไปความคิดอารมณ์เกิดก็เห็น ต่อไปอารมณ์ต่างๆ เกิดก็เห็น ต่อไปเห็นเกิดเห็นดับเจ้าก็เห็น พอเห็นพวกนี้ได้มันก็ว่างไปเอง หลุดไปเอง พ้นไปเอง หัด เว้าง่ายๆ ให้จับกาย เอ้า มันเกิดอยู่นี้ มันอยู่นำกันจ้ะวะ อันนี้ใครว่าเฝ้าเฮือนมันนะ อันเฮือนมันกาย เจ้าอยู่ในเฮือน มันสิไปไสล่ะ เจ้าก็ต้องเห็นแหละ แต่ภาษาบอกไว้ซื่อเลยว่า เออ การเดินจิตในจิต เออ มันเว้าเปล่าภาษาสื่อสาร แล้วแต่ไผสิเว้าไปแล้วนะ เอา เดี๋ยวเว้าให้มันง่าย เว้าง่ายๆ นี่ เว้าให้หยัง เว้าไปเว้ายาก คนปึกมันแฮ่งบ่รู้เรื่องหยังเลยเนาะ คันเว้าง่าย เอา มันอยู่นำกัน กายกับใจกะ คันเจ้าบ่มีกาย เจ้าก็บ่มีใจหรอก เจ้าบ่มีใจ เจ้าก็บ่มีกายหรอก ตัวใดตัวหนึ่งไปเลยก็ได้ เออ เจ้าเห็นกาย เจ้าก็เห็นใจหรอก พอเห็นใจ เจ้าก็หลุดเองแหละ มันก็ว่างเอง แล้วมันทัน แล้วมันก็ว่างเอง หลุดเอง เบิดเอง ไปดูใจว่ะ เบิ่งใจว่ะ อ้าว เจ้าไปเบิ่งใจมันก็บ่ทันแล้ว มันไล่แต่คุบเงาเลยเนาะ เพราะว่ามันบ่มีตัวตนใด มันมีแต่ความรู้สึก เจ้าไปเบิ่งมันก็หายไป มันก็บ่เกิด พอเจ้าเผลอมันก็เกิด มันก็ขึ้นมาอีก พอเจ้าไปจ้องเบิ่งมันก็หายไป พอเจ้าเผลอมันก็ขึ้นมาอีกนั่น มันไล่แต่คุบเงาตายซื่อๆ เจ้า เขาเหยียบไปทางสมมุติซื่อๆ เนาะ เออ ตายเนาเข้าโลงซื่อๆ แหละ เขาไป เขาเรียกว่าไล่แต่คุบเงา